হায়রে মলম লাগাইয়া দিল ফাটায় ডাক্তার বেটায় ছুঁয়ে বলো তুমি আমার ওই আকাশে সূর্য আছে যতদিন का करना आ रहा चावल खाते हैं तो मोटे हो जाएंगे। बर्थडे नहीं बनेगा। ये कौन सी भाई साला पागल छोड़ दो। अरे तुम्हें तो बोला छोड़ दो। दिखते नहीं जिंदा लड़की छोड़ दिया। जिंदा लड़की तुम जिंदा हो खत्म हो तुम तो पूरी जाओ यहाँ से। কিছু কিছু ছেলে আছে যারা ঠিকঠাক মতো বউকে হিলতে পারে না আর ওরা বন্ধুর সাথে ঝগড়া করে চাপা মারে আমি পুরো দুনিয়া হিলিয়ে দেব।